नामिने नमस्ते सारस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी प्राच्य देशतारिणे मंगलाचरण वंदेहं श्री गुरु श्रीयुत पदकमलं श्री गुरून् वैष्णवांश्च श्री रूपं साग्रजातं सहगण रघुनान्वितं तं सजीवं साद्वैतं सावधूतं परिजन सहितं श्री कृष्ण चैतन्य देवं श्री राधा कृष्ण पादांसु सहगण ललिता श्री विकास विशाखान्वितांश्च श्री कृष्ण प्रणाम। हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते श्री राधा प्रणाम। तप्त कांचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरि प्रिये श्री वैष्णव प्रणाम। वांछा कल्पतरुभ्यश्च कृपा सिंधुभ्य एव च पतीनां पावनेभ्यो वैष्णवेभ्यो नमो नमः। पंचतत्व महामंत्र। जय श्री श्री कृष्ण चैतन्य प्रभो नित्यानंद श्री अद्वैत गदाधर श्री वासादि गौर भक्त वृंद महामंत्र। हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे हरे। हरे कृष्ण ప్రభుజీ, ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. ఓకే, సో ఈరోజు మనము 18th చాప్టర్ లో మొదటి శ్లోకం చూస్తాం. అర్జున ఉవాచ సన్యాసస్య మహాబాహో తత్వమిచ్చామి వేదితుం త్యాగస్య చ ఋషికేశ పృథక్కేశి నిషూదన. అర్జునుడు పలికి, ఓ మహాబాహో, ఓ కేశ సంహార, ఓ ఋషికేశ, త్యాగం యొక్క ఉద్దేశమును సన్యాసం యొక్క ఉద్దేశం నేను తెలుసుకోవాలనుకుంటున్నాను. సో త్యాగం బేసికల్గా దాని వెనుకల ఉద్దేశం అంటే త్యాగం అంటే ఏంటి, సన్యాసం అంటే ఏంటి, సో నేను తెలుసుకోవాలనుకుంటున్నాను. భగవంతుని ఇలా వివిధ పేర్లతో చెప్తున్నారు, పొగుడుతున్నారు. మహాబాహో కేశ సంహార ఋషికేశ అని సంబోధిస్తున్నారు అర్జునుడు భగవంతుని. భగవంతుడు చెప్తున్నారు, శ్రీ భగవాన్ ఉవాచ కామ్యానం కర్మణాం న్యాసం సన్యాసం కవయో విదుః సర్వకర్మ ఫలత్యాగం రాహుస్త్యాగం విచక్షణా. శ్రీ భగవానుడు పలికింది, భౌతిక కోరికపై ఆధారపడిన కర్మలను విడిచిపెట్టడమే సన్యాసమని మహాపండితులు చెప్తారు. సమస్త కర్మల ఫలితాలను వదిలిపెట్టడమే త్యాగమని జ్ఞాన సంపన్నుల అభిప్రాయం. సో భగవంతుడు ఏంటి, పండితులను ఎగ్జాంపుల్ తీసుకొని ఇక్కడ చెప్తుంది. భగవంతుడు ఆల్రెడీ డైరెక్ట్ గానే చెప్పొచ్చు కదా, కాకపోతే ఒక ప్రూఫ్ చూపించాలి కదా అందరికీ కదా. అందుకే ఎప్పుడంటే అప్పుడు మానవ రూపంలో భగవంతుడు వస్తారో వాళ్ళు భగవంతుని తొందరగా ఎవరు యాక్సెప్ట్ చేయరు, అర్థం అవ్వదు అన్నమాట. అందుకే అర్జునుడు కూడా మళ్ళీ అదే రీతిలో చెప్తున్నారు. ఏమంటున్నారు, ఈ భౌతిక కోరికలపై ఆధారపడిన కర్మలను విడిచిపెట్టడమే సన్యాసం అని పండితులు చెప్తున్నారు. సమస్త కర్మల ఫలితాలను వదిలిపెట్టడమే త్యాగమని జ్ఞాన సంపన్నులు చెప్తున్నారు. అంటే కర్మలు చేయకుండా వదిలిపెట్టడం అంటే ఫలితాలను, అంటే కర్మలు చేసి కర్మ ఫలితాలను త్యజించడం అనేది త్యాగం అవుతుంది. అసలు కర్మలే చేయకుండా వదిలిపెట్టడం సన్యాసం కదా. జనరల్ గా చూస్తాం, మనం సన్యాసం తీసుకున్నారంటే అంతా వదిలేసి వెళ్ళిపోతారంటే వాళ్ళకి ఎలాంటి కర్మలు వాళ్ళు చేయరనమాట, త్యజిస్తారు, కర్మల్ని వాళ్ళు వదిలేస్తారు. అండ్ త్యాగం అంటే ఏంటంటే కర్మ చేస్తాము, మన విద్యుక్త ధర్మం ఏదైతే ఉందో అది చేస్తాము, బట్ ఫలాపేక్ష లేకుండా కర్మల్ని ఫలరహితంగా చేస్తామంటే ఫలాన్ని దాన్ని మనం ఆ ఫలాన్ని భగవంతునికి అర్పిస్తాం. సో దాన్ని ఇక్కడ త్యాగం అని చెప్తున్నారు, అంటే జ్ఞాన సంపన్నుల అభిప్రాయం అని చెప్తున్నారు. ఇంకా ముందు భగవంతుడు చెప్తున్నారు, త్యాజ్యం దోషవదిత్యేకే కర్మ ప్రాహుర్మనీషిణః యజ్ఞదాన కర్మ నత్యాజ్యమితి చాపరే. అన్ని రకములైన కామకర్మలు దోషమైన వాటిని విడిచిపెట్టాలని కొంతమంది పండితులు అంటారు. అంటే అన్ని రకాల కామకర్మల్లో దోషం అనేది ఉంటుంది, అందుకే దానిని అసలు చేయకూడదు, విడిచిపెట్టాలి అని
అయినా యజ్ఞము, దానము, తపస్సు అనే కర్మలను ఏనాడు విడిచిపెట్టకూడదు అని మరికొందరు ఋషులు చెప్తున్నారు. సో ఇంతకుముందు చెప్పారు కర్మలు వదిలి వెళ్ళటం సన్యాసం అని కదా! సో కర్మలు చేస్తూ ఫలాన్ని ఆశించకుండా ఫలాన్ని పక్కన సమర్పించి చేసేదే త్యాగం అని చెప్పారు. ఇంకా ఇక్కడ అంటున్నారు యాక్చువల్‌గా ఎలాంటి కర్మలైనా దాంట్లో దోషపూరితంగా ఉంటుంది. సో కర్మలనేవి కంప్లీట్‌గా వదిలేయని కొంతమంది పండితులంటారట. ఇంకా అయినా కర్మలంటే మన యజ్ఞం, దానం అవి కూడా కర్మల కిందకొస్తాయి గదా! సో అంటున్నారంటే ఇంకా కొంతమంది ఋషులు యజ్ఞము, దానము, తపస్సు అనే కర్మలను మటుకు ఏనాడు విడిచిపెట్టకూడదని ఇంకొంతమంది ఋషులు అభిప్రాయపడుతున్నారు. భగవంతుడు చెప్తారు, "అర్జున కర్మత్యాగ విషయంలో నా నిర్ణయం విను. సో నేను చెప్పే నిర్ణయం ఇప్పుడు విను" అని చెప్తారు. సో త్యాగం అనేది 3 విధాలుగా ఉంటుంది అని భగవంతుడు చెప్తారు. యజ్ఞదాన తపః కర్మ న త్యాజ్యం కార్యమేవ తత్ యజ్ఞోదానం తపశ్చైవ పావనాని మనీషిణాం. యజ్ఞము, దానము, తపస్సు కర్మలను ఎన్నడూ విడిచిపెట్టవద్దు. సో భగవంతుడు కూడా తన అభిప్రాయం చెప్తున్నారు కదా! సో యజ్ఞ, దాన, తపస్సును ఎప్పుడు మనం విడిచిపెట్టకూడదు. వాటిని తప్పక ఆచరించాలి. వాస్తవమునకు యజ్ఞము, దానము మరియు తపస్సులు మహాత్ములను కూడా పవిత్రం చేస్తాయి కదా! ఎందుకంటే ఆ వేద హిమ్స్ మనతో లేదంటే ఆ శక్తి ఉంటుంది. మనం ప్రాపర్‌గా రూల్స్, రెగ్యులేషన్స్ ఫాలో చేస్తుంటే అవి మనల్ని ప్యూరిఫై చేస్తాయి. అండ్ అందరికీ మంచి కలిగేలాంటి ఒక కార్యాలన్నమాట. సో, అలాంటి మటుకు ఎప్పుడు వదిలిపెట్టకూడదు. చెయ్యాలని భగవంతుడు చెప్తున్నారు. ఏతాన్యపితు కర్మాణి సంగం త్యక్త్వా ఫలాని చ కర్తవ్యానీతి మే పార్థ నిశ్చితం మతముత్తమం. ఓ అర్జున! ఈ కర్మలు అన్ని మమకారాసక్తి మరియు ఫలాపేక్ష లేకుండా చేయాలి. చూసాం కదా! ముందు నుంచి. యాక్చువల్లీ 18థ్ చాప్టర్ ఏంటంటే మొత్తం సారాంశం అన్నమాట. మళ్ళొక్కసారి కంప్లీట్‌గా వస్తుంది. సో, మనం రెండో అధ్యాయం చెప్తాం కదా! గీతా సారం అని. సారాంశం అంటే దాంట్లో మొత్తంగా గీత క్లుప్తంగా ఉండిపోతుంది. సో, సెకండ్ చాప్టర్ అర్థం చేసుకుంటే బేస్ కావాల్సిన మొత్తం నాలెడ్జ్ వస్తుంది. బట్ 18థ్ చాప్టర్ ఏంటంటే మొత్తం ఇప్పుడు 17 శ్లోకాలు ఉంది కదా! సో, నేను ఓవరాల్ బేసిస్‌గా మళ్ళీ ఇక్కడ మనకు చూడడం జరుగుతుంది. అందుకే మళ్ళీ ఇక్కడ చెప్తున్నారు భగవంతుడు, "ఓ అర్జున! ఈ కర్మలన్నీ మమకారాసక్తి మరియు ఫలాపేక్ష లేకుండా చేయాలి. వాటిని కర్తవ్యంగా భావించి నువ్వు చేయాలి. మన విద్యుక్త ధర్మం, మన రెస్పాన్సిబిలిటీ, మన కర్తవ్యంగా భావించి చేయాలి కానీ ఫలాన్ని ఆశించి కోరిక పూరించుకోవడానికి అవి మనం చేయకూడదు. ఇదే నా ఖచ్చితమైన అభిప్రాయం" అని భగవంతుడు మళ్ళీ ఇక్కడ చెప్తున్నారు. నియతస్య తు సన్యాసః కర్మణో నోపపద్యతే మోహాత్ తస్య పరిత్యాగాస్తామసః పరికీర్తితః. విద్యుక్త ధర్మాలను ఏనాడు విడిచిపెట్టడం మంచిది కాదు. అవివేకంతో విద్యుక్త ధర్మాలను విడిచిపెడితే అలాంటి త్యాగాన్ని తమోగుణ త్యాగం అంటారు. సో, విద్యుక్త ధర్మాల్ని విడిచిపెట్టడం అవివేకంతో అంటే సరైన విచక్షణ లేకుండా వాళ్ళ ధర్మాలు వాళ్ళు చేయకుండా లేజీగా చూసాం కదా! చెయ్యే పనులు చేయరనమాట. అలాంటి వాళ్ళ త్యాగం ఏంటి అది తమోగుణ త్యాగం కిందకొస్తుందని భగవంతుడు ఇక్కడ చెప్తున్నారు. దుఃఖమిత్యేవ యత్కర్మ కాయక్లేశభయాత్ త్యజేత్ సకృత్వా రాజసం త్యాగం నైవ త్యాగఫలం లభేత్. కష్టముగా ఉన్నాయని లేదా శరీరమునకు అసౌకర్యమని భావించి విధిగా చేయవలసిన కర్తవ్య కర్మలను విడిచిపెట్టటాన్ని రజోగుణ త్యాగము అంటారు. అటువంటి త్యాగము ఎప్పటికీ క్షేమదాయకమైనది కాదు మరియు మన ఉన్నతికి దోహదపడదు. అసౌకర్యం రైట్. ఇప్పుడు ఇక్కడ చూపిస్తున్నారంటే అసౌకర్యం అంటే మన ఫిజికల్‌గా మనకి ఏదైనా ఎఫర్ట్ పెట్టలేనట్టుగా ఏదైనా కర్మ మనం చేయాల్సొస్తే, మన విద్యుక్త ధర్మం అంటే మన రెస్పాన్సిబిలిటీ అది. దానికి మనం కష్టపడడానికి ఇష్టపడకుండా ఐ మీన్ లైక్ ఎక్కువ కష్టం పడడం జనరల్‌గా ఎవరికీ ఇష్టం ఉండదు కదా! సో, వదిలేస్తాం. సో, అలా వదిలేయడం కరెక్ట్ కాదని భగవంతుడు చెప్తారు. అది అలా వదిలేస్తే దేని కిందకొస్తుంది? రజోగుణ త్యాగం కిందకొస్తుంది. సో, అటువంటిది క్షేమదాయకమైనది కాదు. ఇప్పుడు జనరల్‌గా ఒక సింపుల్‌గా చూస్తే మన లైఫ్‌లో చాలామంది పెద్దవాళ్ళుంటారు కదా! మన పెద్దవాళ్ళు వాళ్ళ చివరి దశలో కొంతమంది చాలా బాధ అనుభవిస్తారు. సో, వాళ్ళకి ఎంతో సేవ చేయాల్సి ఉంటుంది. అంటే ఫిజికల్ ఎఫర్ట్ ఎంతో పెట్టాలి. ఎందుకంటే మనకు ఆల్రెడీ రెస్పాన్సిబిలిటీస్ చాలా ఉంటాయి. డే టు డే లైఫ్‌లో కదా! సో, దీన్ని కాక ఎక్స్‌ట్రా వాళ్ళ కోసం వాళ్ళకి ఎందుకంటే ఆ టైంలోనే మన అఫెక్షన్ రియల్‌గా మనం చూపించగలిగేది కదా! సో, అప్పుడు మనం కష్టము అయ్యో! ఇది నేను చేయలేనని జనరల్‌గా వదిలేస్తారు కదా! చాలా చేయకూడదు. సో, మన ధర్మాన్ని మనం పక్కా ఫాలో చేయాలి. ఇంకా చూస్తే ఇప్పుడు మనం భక్తి సేవలో ఉండాలంట. సో, భక్తి సేవలో ఉండాలంటే రూల్స్, రెగ్యులేషన్స్ ఫాలో చేయాలి.
అంటే నాన్ వెజ్ తినకూడదు, ఆనియన్ గార్లిక్ తినకూడదు, టీ, కాఫీ ఇలాంటివన్నీ వదిలేయాలి. సో, ఇది కూడా చాలా మంది కష్టపడతారు. బికాజ్ ఆల్రెడీ అలవాటు పడి ఉంటారు. అండ్ మోర్ ఓవర్ మార్నింగ్ లెగాలి రైట్? బ్రహ్మముహూర్తంలో లెగాలి. సో, ఇది ఫిజికల్ లైఫ్ అంటే లెగలేరనమాట. సో, ఎప్పుడైతే నిద్రకు అలవాటు పడి ఉంటారో లెగలేరు. చాలా కష్టం అనిపిస్తుంది. సో, అప్పుడేం చేస్తారు? అబ్బా! వదిలేస్తాంలే అనుకుంటారు. సో, అలా అంటే ఏదైతే మన బాడీకి కష్టంగా అనిపించే పనులనిపిస్తాయో దానిని మనం వదిలేస్తాం ఈజీగా. సో, అలా వదిలేయకూడదు. అలా త్యాగం చేసేవాళ్ళు, ఆ కార్యాలను త్యాగం చేసేవాళ్ళు రజోగుణం కిందకొస్తారని చెప్తున్నారన్నమాట. ఇది క్షేమదాయకమైనది కాదు. మరియు మన ఉన్నతికి కూడా అది దోహదపడదని చెప్తున్నారు. ఇంకా అంటున్నారు కార్యమిత్యేవ యత్కర్మ నియతం క్రియతే అర్జున సంగం త్యక్త్వా ఫలం చైవ తత్యాగః సాత్వికో మతః. ఓ అర్జున తన విద్యుక్త కర్మలను కర్తవ్య బుద్ధితో నిర్వహిస్తూ సమస్త భౌతిక సాంగత్యాన్ని ఫలాసక్తి విడిచిపెట్టినప్పుడు దాన్ని సాత్విక గుణ త్యాగం అని అంటారు. సో వాళ్ళ రెస్పాన్సిబిలిటీస్ కర్తవ్యాల్ని ఎట్లా కర్తవ్య బుద్ధితో అంటే అది వాళ్ళ ధర్మం కాబట్టి చేయాలి. దే హావ్ టు డూ ఇట్. ఎంత కష్టమైనా వాళ్ళు చేయాలి దాన్ని. సో, అలాంటి ఒక బుద్ధితో వాళ్ళు కర్మ ఆచరించినప్పుడు అది అది ఎలా ఆచరించాలంటే సమస్త భౌతిక సాంగత్యాన్ని, ఫలాసక్తిని విడిచిపెట్టినప్పుడు. భౌతిక సాంగత్యం అంటే మెటీరియల్ వరల్డ్‌లో మనకున్న ఈ అసోసియేషన్ రైట్. భక్తుల అసోసియేషన్ కాకుండా ఇంక ఇతరత్రా ఎలాంటి అసోసియేషన్ ఎలాంటిదైనా కూడా మనం భౌతిక సాంగత్యం అని చెప్తాం. ఎందుకంటే అక్కడ మనకి స్పిరిచువాలిటీ అనేది ఏముండదు రైట్. ఏదో ఎవరి గురించో మాట్లాడతాము. లేదా మన గురించే మనం చెప్తాము. ఇంకొకరి గురించి దూషిస్తుంటాము. ఎక్కువ ఆసక్తి చూపిస్తాం ఇతరుల పైన రైట్. వాళ్ళు చేసే కార్యాల పైన, వాళ్ళ ఫ్యామిలీ విషయాల్లో ఎక్కువగా ఇంట్రెస్ట్ చూపించి మనం ఏవేవో డిస్కస్ చేసుకుంటాం కదా! చాలా ఈ భౌతిక సాంగత్యంలో ఉండి భౌతిక సాంగత్యాన్ని విడిచివాళ్ళు సమస్త భౌతిక సంగతిని ఫలాసక్తిని విడిచిపెట్టినప్పుడు అంటే ఫలాన్ని మనం ఎక్స్‌పెక్ట్ చేయము కర్మలు చేసినప్పుడు. సో, ఇవి విడిచిపెట్టి మన కర్తవ్య బుద్ధితో కర్మ చేస్తే అది సాత్విక గుణ త్యాగం అని అంటారు. ఇక్కడ భగవంతుడు చెప్తున్నారు. ఇంకా అంటున్నారు నహి దేహభృతా శక్యం త్యక్తుం కర్మాణ్యశేషతః యస్తు కర్మఫల త్యాగి సత్యాగి ఇత్యభిధీయతే. దేహధారి అయిన వానికి కర్మలన్నింటినీ వదులుకోవడం నిజంగా సాధ్యం. దేహధారి అంటే బాడీని స్వీకరించాక కర్మలన్నిటిని వదులుకోవడం నిజంగా సాధ్యపడదు. కానీ కర్మ యొక్క ఫలాలను త్యజించే వ్యక్తిని నిజంగా త్యాగి అని అంటారు. కర్మలు చేయకుండా ఉండలేం కానీ కర్మ చేసి దాని ఫలాన్నయితే మనం వదిలేయొచ్చు కదా! ఎక్స్‌పెక్ట్ చేయకుండా అదైతే మనకు సాధ్యపడదు కదా! సో, అలాంటిది నిజంగా త్యాగి అని వాళ్ళని అంటారు అని భగవంతుడు ఇక్కడ చెప్తున్నారు. నిజమైన త్యాగి వాళ్ళే అని అంటున్నారు. మనస్తత్వము గుణములు మనల్ని బంధిస్తాయి. ఇలా సాత్విక, రాజస లేదా తామస అని 3 రకాలు. జ్ఞానం ఇది ఎలా అంటే ఆహ్, జ్ఞానము, కర్మ, కర్త, బుద్ధి, సంకల్పం, అన్నం అండ్ సుఖం. దీనికన్నా ముందు ఒక చిన్న అంటే ఏదైనా మనము ఒక పని చేయాలంటే మనకు 5 కావాలి. ఏంటి ఫస్ట్ ఒక స్థలం కదా! ఏదైనా పని స్థలం లేకుండా చేయగలమా? లేదు కదా! ఫస్ట్ ఒక ప్లేస్ కావాలి. ఆ కర్మ చేయాలంటే మనుషులు కావాలి కదా! సో, కర్మ చేయడానికి మనుషులున్నారు ఓకే. సో, మనిషి ఉన్నందువల్ల ఏంటి? ఒక ప్లానింగ్ చేయాలి. కర్మ చేయాలంటే ఒక ప్లానింగ్ నడవాలి. దానికి వాళ్ళు సెన్సెస్ వాడాలి కదా! సో, ప్లానింగ్ అయింది. ఆ పని ఆచరణలో పెట్టాలంటే ఫిజికల్ ఎఫర్ట్ కావాలి. రైట్. సో, ఫిజికల్ ఎఫర్ట్ అయిపోయింది. తర్వాత ఇదంతా అయ్యాక నేనేం చేస్తాం ఏంటి ఆహ్, లాస్ట్‌గా పరమాత్మ అనుగ్రహం. సో, పరమాత్మ అనుగ్రహం లేకపోతే ఏది జరగదు కదా! సో, ప్లేస్ మనుషులు అండ్ నెక్స్ట్ వాళ్ళ సెన్సెస్ అండ్ దెన్ వాళ్ళ ఫిజికల్ ఎఫర్ట్ అండ్ దెన్ లాస్ట్ అంటే లైక్ ఆహ్, సీక్రెట్‌గా మొత్తంగా లోపల ఉండేది. మొత్తంగా నడిపించేవాడు పరమాత్మ. కానీ అది మనకు కనపడదు. రైట్. సో, ఇప్పుడు మనం ఆహ్, ఒక మార్కెట్‌కి వెళ్తాం. మార్కెట్ అనేది ఇట్స్ ఎ ప్లేస్ రైట్. మనం ఏదైనా పర్చేజ్ చేయాలి. ఓకే. ఫస్ట్ ఏం చేస్తాం మార్కెట్ అని ఒక ప్లేస్ ఉంటుంది. రైట్. ఆ ప్లేస్‌కి వెళ్ళాలి. వెళ్ళాలంటే మనుషులు వెళ్ళాలి. సెకండ్ థింగ్. ఎలా వెళ్తాము? ఇదంతా ముందుగా ప్లానింగ్ ఉంటుంది. ఏం కొనాలని ప్లానింగ్ చేస్తారు వాళ్ళ సెన్సెస్. లేదా వాళ్ళ కోరికలు బట్టి ప్లానింగ్ జరుగుతుంది. దాని తర్వాత మనుషులైంది ప్లానింగ్ అయింది. మార్కెట్‌కి వెళ్ళాలి. అంటే ఎఫర్ట్ పెట్టాలి. ట్రావెల్ చేయాలి. రైట్. ఫిజికల్ ఎఫర్ట్ పెట్టాలి. ట్రావెల్ చేస్తాం.
సో అక్కడికి వెళ్తారు. సో అయింది. అంతా భగవంతుని నిర్దేశం ఇదంతా ఎందుకు జరుగుతుంది? రైట్. ఆల్రెడీ ప్రీ డిసైడెడ్ కదా! సో ఆజ్ఞ ఉంది. సో మనకు అందుకే వచ్చింది. అక్కడికి వెళ్తాం, పర్చేస్ చేస్తాం. ఈవెన్ భగవంతుని మెటీరియల్స్ కూడా భగవంతునికి కావాల్సిన వస్త్రాలు అవ్వచ్చు, జ్యువెలరీ అవ్వచ్చు, ఆఖరికి ఐడిల్స్ అవ్వచ్చు. ఇలా అంతా మనం వెళ్లి పర్చేస్ చేస్తాం. సో ఏది చేయాలన్నా కూడా ఈ బేసికల్‌గా ఈ 5 అనేది కావాల్సి ఉంటుంది. సో ఇంకిక్కడ మనం చూస్తాము జ్ఞానం, కర్మ, కర్త, బుద్ధి, సంకల్పం, అందమరు సుఖం. సో ఇవంతా సాత్విక, రాజసం, తామస గుణాలలో ఎలా ఇది విభజించబడి ఉంటుందని చూస్తాం. జ్ఞానం, కర్మ, కర్త. మనకు 20 శ్లోకాల నుంచి వస్తుంది ఇది. ఫస్ట్ జ్ఞానం చూస్తే జీవుల అసంఖ్యాక రూపములుగా విభజింపబడినను వారి యందు అవిభక్తమై ఉన్నట్టి ఏకమైన ఆధ్యాత్మిక స్వభావము ఏ జ్ఞానము ద్వారా గాంచబడునో అట్టి జ్ఞానము సత్వగుణ ప్రధానమైనది తెలుసుకోండి. జీవులు అసంఖ్యాక రూపంలో విభజించబడ్డారు కదా! మనకి చాలా జీవరాశులు ఉన్నాయి కదా! చూసాము. వారి యందు అవిభక్తి ఉన్నట్టి ఏకమైన ఆధ్యాత్మిక స్వభావం అంటే పరమాత్మగా వసిస్తున్నారని అర్థం చేసుకోవాలి. ఏ జ్ఞానం ద్వారా గాంచబడును. సో, ఆ పరమాత్మని మనం ఎలాంటి జ్ఞానం ద్వారా ధ్యానిస్తామో, ఐడెంటిఫై చేస్తామో, అలాంటి జ్ఞానము సత్వగుణ ప్రధానమైనది చెప్తున్నారు. ఇంకా చెప్తున్నారు, ఏ జ్ఞానము ద్వారా భిన్న శరీరములందు భిన్న జీవులున్నట్లు మనుజుడు గాంచునో, అట్టి జ్ఞానము రజోగుణ సంబంధమైనది నీవెరుగుము. ఏ జ్ఞానం ద్వారా భిన్న శరీరంలో భిన్న జీవులు అంటే భిన్నంగా అంటే వాళ్ళు మనం ఒకటి కాదు. వేరే వేరేగా ఉంటాం. రైట్? మనం అందుకే కదా నేను, నా వాళ్ళు, వాళ్ళ నైబర్స్, వాళ్ళ రిలేటివ్స్, వాళ్ళు నా వాళ్ళు కాదు అని ఒక భావన ఉంటుంది కదా! సో ఇలాంటిదేమంటే రజోగుణ సంబంధం అనేది నువ్వు తెలుసుకో అంటున్నారు. ఇంకా ఏ జ్ఞానం ద్వారా మనుషుడు అల్పమైనట్టి ఒకానొక కార్యముందు కారణము మరియు సత్యావగాహనము లేకుండా అదే సర్వస్వం అంటే ఆ కార్యమే సర్వస్వం అనుకునే వాళ్ళు ఆహ్, ఆహ్, సర్వస్వం అనే భావనలో ఆసక్తుడగును. అట్టి జ్ఞానము తమోగుణ సంబంధమైనది చెప్పబడింది. అంటే అల్పమైనటి ఒక కార్యమే ఆ కారణమే జ్ఞానము అని అనుకునేవాళ్ళు. అంటే వాళ్ళకి సత్యం అనే అవగాహన ఏమాత్రం ఉండదు. అలాంటి జ్ఞానంలో పనులు చేసేవాళ్ళు తమోగుణ కిందకి వస్తారన్నమాట. సో ఇంకా కర్మ సెకండ్. సో జ్ఞానము, కర్మ. కర్త. కర్మ చేయాలంటే కర్త కావాలి. సో కర్మకి బుద్ధి కావాలి. ఒక సంకల్పం కావాలి కదా! ఆ కర్మను ఆచరించాక మనకు సుఖమేదని తెలుస్తుంది కదా! సో ఇప్పుడు సెకండ్ చూస్తాం కర్మ. కానీ హరే కృష్ణ. నియమబద్ధమైనదియు సంఘరహితముగాను రాగద్వేషరహితముగాను బడునదియు ఫలాపేక్ష లేనటువంటిదియు అయిన కర్మ సత్వగుణమునగా చెప్పబడు. రైట్? ఇంతకు ముందు కూడా చూసా. ఇది ముందు శ్లోకాల్లో కూడా కావాలి బేసికల్‌గా కదా! సంఘరహితము, రాగద్వేషరహితంగా ఉండనింపబడినది మరియు ఫలాపేక్ష లేనటువంటిదిగా చేసే కర్మ సత్వగుణం కిందకి వస్తుంది. అని ఇంకా చెప్తున్నారు కోరికలు ఈడేర్చుకునవలెనంటే కోరికలు తెచ్చుకోవాలనే భావనతో నిత్య అహంకారంతో చేసే కర్మలు రజోగుణం కిందకొస్తాయి. అని శాస్త్ర నిర్దేశములను నిర్వహించి భవిష్యత్ బంధనమును కానీ పరహింసను, పరదుఃఖమును కానీ లెక్కపెట్టక భ్రాంతి ఎందు నడుచుకునే కర్మము తమోగుణకు సంబంధించినదని చెప్పబడుతుంది. ఆ కర్మల వల్ల వాళ్ళని వాళ్ళు పతనం వైపు తీసుకువెళ్తారు. అండ్ ఈ కర్మ వాళ్ళు చేసే కర్మలంటే ఇతరులను బాధిస్తారు. వాళ్ళని బాధ పెట్టుకుంటారు, ఇతరులను కూడా బాధపరుస్తారు. సో అలాంటి కర్మలొచ్చి తమోగుణం కిందకొస్తుంది. నెక్స్ట్ కర్మ. జగడ సంగతిరహితంగా మిథ్యాహంకారం లేకుండా నిశ్చయము మరియు ఉత్సాహములను కూడి జయము, అపజయములకు నిర్వికారుడై తన ధర్మము నిర్వర్తించువాడు సాత్విక కర్త అనేవాడు. సో కర్త అనేవాడు సత్వగుణం కిందకి ఎప్పుడు వస్తాడంటే మిథ్యాహంకారం లేకుండా నిశ్చయం మరియు ఉత్సాహంతో కూడి జయము, అపజయం అంటే ద్వంద్వాలకు నిర్వికారుడై తన ధర్మాన్ని నిర్వర్తించే కర్త సత్వగుణం కిందకి వస్తాడు. ఇంకా కర్మఫలమును అనుభవించగోరుచు కర్మ మరియు కర్మఫలములేడ ఆసక్తుడై ఉండువాడును. లోభియును, అసూయపరుడును, శుచిరహితుడును, సుఖదుఃఖములచే చలించువాడునగు కర్త రజోగుణ కర్త కిందకు వస్తాడు. అండ్ భౌతిక ఆసక్తుడును, మొండితనము కలవాడు, మోసం చేసేవాడు, ఇతరులు అవమానించేవాడు, సోమరిపోతులు, సదా చింతాక్రాంతులు, అంటే కాలాన్ని వృధాగా వేస్ట్ చేసేవాడు. ఇలా చేసే వాళ్ళకి అంటే ఇలా చేసేవాళ్ళు అంటే కర్తల్ని ఏం చెప్తాం తమోగుణం కిందకి వస్తారని చెప్తాం. నెక్స్ట్ బుద్ధి.
ఓ ధనంజయ, ఇక త్రిగుణములను అనుసరించి ఉన్న వివిధములైన బుద్ధి మరియు నిశ్చయములను విషితముగా నా నుండి ఆలకింపు. అంటే భగవంతుడు చెప్తున్నారు, ఇంకా బుద్ధి గురించి విను అని చెప్తున్నారు. ఓ పార్థ, ఏ బుద్ధి ద్వారా మనుషుడు ఏది చేయదగినదో ఏది చేయరానిదో, అంటే ఏది చేయాల్సిన పనో ఏది చేయకూడని పనో, దేనికి భయపడాలో దేనికి భయపడకూడదో, ఏది బంధాన్ని కలిగిస్తుందో ఏది ముక్తిని కలిగిస్తుందో, ఇలా వ్యత్యాసం కరెక్ట్ గా తెలుసుకున్న వాళ్ళ బుద్ధి సత్వగుణం కిందకు వస్తుంది. ఇంకా చెప్తున్నారు, ఓ పార్థ, ధర్మము అధర్మము నడుమగల భేదమును కానీ, చేయవలసిన కార్యము మరియు చేయదగని కార్యం నడుమగల భేదమును కానీ తెలుసుకునలేనటువంటి బుద్ధి రాజసిక బుద్ధి అని. అంటే బేసికల్ గా వాళ్ళు గాంచలేరు, రైట్? భేదాన్ని వాళ్ళు ఐడెంటిఫై చేయలేరు. ఒకసారి మంచి కార్యాలు చేస్తారు, ఒకసారి చెడు కార్యాలు చేస్తారు. యాక్చువల్‌గా ఏంటి దాని డిఫరెన్స్, ఏది చేయాలనేది వాళ్ళకు ఉండదనమాట ఆ బుద్ధి. సో అది ఆహ్, రాజసం కిందకొస్తుంది. అండ్ నెక్స్ట్, ఓ పార్ట్‌నర్, అజ్ఞానము మరియు భ్రాంతి కారణంగా అధర్మమును ధర్మముగాను మరియు ధర్మమును అధర్మముగాను భావించుచు ఎల్లప్పుడూ తప్పుద్రోవను పోవునట్టి బుద్ధి తామస గుణము కూడా కూడినటువంటిది అని చెప్తున్నారు. అంటే వాళ్ళకి ధర్మం మీద అధర్మం మీద పూర్తిగా తెలియదనమాట. అధర్మాన్ని ధర్మం అనుకుని చేస్తారు, ధర్మాన్ని అధర్మం అనుకుంటారు. సో అలా రాంగ్ వేలో వాళ్ళకి ఉంటుంది. సో అలాంటి బుద్ధి తామస గుణం కిందకి వస్తుంది. అండ్ సంకల్పం, ఓ పృథకుమార, అవిచ్ఛిన్నమైనదేను యోగాభ్యాసముచే స్థిరముగా కొనసాగుతుంది. తత్కారణముగా ఇంద్రియ మనో ప్రాణముల కార్యములను నియమించుటకు ఆయన నిశ్చయము సత్వగుణ ప్రధానమైనది. ఇంకా కానీ ఏ నిశ్చయముచే మనుజుడు ఏ నిశ్చయముచే వాడు ధర్మ అర్థ కామములందరి ఫలముల ఎడ ఆసక్తి ఉంచును. అట్టి నిశ్చయము రజోగుణ ప్రధానమైనది భగవంతుడి ఇక్కడ చెప్తారు. ఈ అర్జున, కానీ ఏ నిశ్చయముచే మనుషుడు ధర్మము అర్థము కామములందరి ఫలముల ఎడ ఆసక్తిని వహించును. అట్టి నిశ్చయము రజోగుణ ప్రధానం అని చెప్తున్నారు. ఇంకా తామస గుణం వచ్చి స్వప్నము, భయము, శోకము, విషాదము, రాత్రి అనుమానిని దాటలేనటువంటి మందబుద్ధితో కూడిన నిశ్చయం. అంటే వీళ్ళని వాళ్ళు కోపం అవ్వలేరు, క్రాస్ అవ్వలేరు. ఏంటి? స్వప్నం నుంచి, భయం నుంచి, శోకం నుంచి, విషాదం నుంచి అండ్ ప్రాంతి అనే దాని నుంచి వాళ్ళు బయటపడలేరు. ఎందుకంటే వాళ్ళ బుద్ధి పక్వంగా ఉండదన్నమాట. సో అలాంటి వాళ్ళ నిశ్చయము తమము నాకు సంబంధించింది. లాస్ట్ గా సుఖం. ఓకే, భరత వంశీయుల్లో శ్రేష్ఠుడా, ఇక సుఖమునందలి 3 రకములను గురించి నా నుండి ఆలోచించు. వాని ద్వారా బద్ధజీవుడు సుఖమును అనుభవించుట, మరికొన్ని మార్లు సర్వ దుఃఖముల అంతమును చేరుట జరుగుచుండును అని మొదటిగా సత్వగుణం కింద చెప్తున్నారు. ఏం చెప్తున్నారు భగవంతుడు? ఆది యందు విషప్రాయంగా ఉంది, అంత్యమున అమృతముతో ఆది యందు విషప్రాయంగా ఉంది. అంటే మొదటిగా కష్టంగా ఉంటుంది, తర్వాత అది సుఖాన్ని ఇస్తుంది అనమాట. అందుకే చెప్తున్నారు. సో ఆది యందు విషప్రాయంగా నుండి అంత్యమున అమృతముతో సమానమగుతుంది మరియు ఆత్మానుభూతి ఎడ మనుషుని జాగృతిని చేయబడి ఆయన సుఖము సత్వగుణ ప్రధానమని చెప్పబడింది. ఇంకా అది సత్వగుణం వస్తుంది. అండ్ ఇంద్రియములు ఇంద్రియార్థములతో సంపర్కం ఉండగా లభించినటువంటిది మరియు ఆదిలో అమృతం వలె అంత్యమున విషం వలె తోచినట్టు ఆయన సుఖము రజోగుణ ప్రధానంగా భావించబడింది. సో సెన్సెస్ గ్రాటిఫికేషన్ కోసం పరుగులాడటం, పనిచేయడం, దానివల్ల సుఖం అనుకుని అనుభవిస్తాం, బట్ అనుకుంటే అది ఎండ్లో దుఃఖాన్ని కలిగిస్తుంది చెప్తున్నారు. సో అలాంటిది రజోగుణం కిందికి వస్తుంది. అండ్ ఆత్మానుభవ దృష్టి లేనిది ఆది నుండి అంత్యం వరకు మోహ కారణమైనది నిద్ర, సోమరితనము, భ్రాంతుల నుండి ఉద్భవించినది అయిన సుఖము తమగుణ ప్రధానమైనది చెప్పబడింది. హరే కృష్ణ. సో ఇలా ఈ డిఫరెంట్ కేటగిరీస్ మనకు త్రిగుణాలు ఎలా దాని ఎలా ప్రభావంలో ఉంటాయని చూసాం మనము. సో నెక్స్ట్ వెళ్దాము. ఆదర్శప్రాయుడైన కర్త, ఐడియల్ వర్కర్. బ్రాహ్మణ క్షత్రియ విషాం శూద్రాణం చ పరంతప కర్మాణి ప్రవృత్తాని స్వభావ ప్రభవైర్గుణి. ఓ పరంతప, ప్రకృతి త్రిగుణములను అనుసరించి తమ స్వభావాల నుండి పుట్టిన గుణాల ద్వారా, అంటే తమ స్వభావాల నుంచి పుట్టిన గుణాల ద్వారా జనులు ఇంతకుముందు చూసాం కదా, బ్రాహ్మణ, క్షత్రియ, వైశ్య, శూద్రులుగా విభజించబడ్డారు. బేసికల్ గా బేస్డ్ ఆన్ గుణాల ద్వారా అని భగవంతుడు మళ్ళీ ఇక్కడ చెప్తున్నారు. సో దాంట్లో మళ్ళీ కేటగిరీ వైజ్ వాళ్ళ గుణాలు ఎలా ఉంటాయి. బ్రాహ్మణుల గుణాలు ఏంటంటే
శాంతి. అంటే ఎవరికైతే ఈ గుణాలు ఉంటాయో వాళ్ళని బ్రాహ్మణులుగా భగవంతుడు కన్సిడర్ చేస్తారు. ఎలా? ఆ గుణాలేంటి? శాంతి, ఇంద్రియ నిగ్రహణము, తపస్సు, స్వచ్ఛత, సహనంగా ఉండటం, చిత్తశుద్ధితో ఉండడం, జ్ఞానము, విజ్ఞానము మరియు ఇహపర లోకములపై విశ్వాసం కూడా ఉండాలి. కదా మనకు కనపడలేదని ఇతర లోకాలు లేవని చెప్పడానికి లేదు. సో ఇహపర లోకములపై కూడా విశ్వాసం ఉండాలి. ఇలాంటి గుణాలు ఉన్నారు. ఇలాంటి గుణాలు ఎవరికి సంబంధించి? బ్రాహ్మణుల గుణాలకు సంబంధించినవి. అని ఇక్కడ చూస్తే క్షత్రియ గుణాలు చెప్తున్నారు. శౌర్యము, బలము, ధైర్యము, ఆయుధ విద్యలో నైపుణ్యం, యుద్ధంలో నుండి వెనుదిరిగే సంకల్పం, విశాల హృదయంతో గల దయాగుణం మరియు నాయకత్వ సామర్థ్యం. సో ఇలా ఉండే క్వాలిటీస్ రైట్, ఇవి క్షత్రియులకు సంబంధించిన క్వాలిటీస్. సో మనం చూస్తాం అందుకే అర్జున కూడా యుద్ధంలో వెళ్ళిపోవాలనుకుంటారు కదా. సో అఫెక్షన్స్ సెన్సెస్ కి గురై అఫెక్షన్ గా ఫీల్ అయ్యి ఆ పాపం అంటే రకరకాల ఫీలింగ్స్ కలుగుతాయి కదా. సో అప్పుడు అర్జున వెళ్ళాలనుకుంటారు యుద్ధం చేయడానికి, భగవంతుడు వారిస్తారు. లేదు వెళ్ళకూడదని మొత్తం స్టార్ట్ అవుతుంది జ్ఞానం చెప్పడం మొత్తం కదా. సో అందుకే అని క్షత్రియ లక్షణం కాదని భగవంతుడు అప్పుడే చెప్తారు కదా. సో అందుకే ఇక్కడ కూడా చెప్తారు యుద్ధంలోనే వెనుతిరిగిన సంకల్పము, విశాల హృదయంతో గల దయాగుణము మరియు నాయకత్వ సామర్థ్యం, ఇవన్నీ క్షత్రియ వాళ్ళ గుణాలు. అండ్ వైశ్య గుణంలో ఏంటంటే వ్యవసాయం, గోరక్షణ, పాడి పంటలు, వ్యాపారం అన్ని సహజ సిద్ధమైన పనులు. సో బేసికల్ గా బిజినెస్ ఓరియంటెడ్ మనకంతా వైశ్యం కిందకి వస్తుంది. నెక్స్ట్ శూద్ర గుణం అంటే పనులు చేయడం ద్వారా సేవ చేస్తారు, అనేది సహజమైన వాళ్ళ బిహేవియర్. వాళ్ళు అందరికీ సేవ చేయాలి కదా, అందరూ వాళ్ళ పనులు చేయలేరు కదా, హెల్పర్స్ అవసరం ఉంటుంది. సో అలా పనిచేసే ఈ కేటగిరీకి మనం శూద్ర గుణాన్ని చెప్తాం. యత ప్రవృత్తి భూతానాం ఏన సర్వమిదం తతం స్వకర్మణా తమభ్యర్చ్య సిద్ధిం విందతి మానవః. సకల జీవులకు మూలం మరియు సర్వవ్యాప్తి అయిన భగవంతుని ఆరాధించడం ద్వారా మనుషుడు మానవుడు తన స్వకర్మ నిర్వహణ చేయడం ద్వారా పరిపూర్ణతను పొందగలడు. ఓకే, మూలం సకల జీవులకు మూలం, ఆది మూలం ఎవరు? శ్రీకృష్ణ పరమాత్మ చూసాం, ఆది బీజ ప్రదాత కదా. సో మరియు సర్వవ్యాప్తి అయిన భగవంతుని ఆరాధించడం ద్వారా ఆ మనుషుడు తన స్వకర్మ నిర్వహణ చేయడం ద్వారా పరిపూర్ణతను పొందగలడు. భగవంతుని ఆరాధించడం ద్వారా మనము మన పరిపూర్ణతను పొందగలం. అంటే భక్తి సేవలో మనం ఫోకస్డ్ గా ఉండి భగవంతుని సర్వీస్ లో నిమగ్నం అవ్వాలి. భక్త్యా మాం విజానాతి యావాన్ నిశ్చాస్మి తత్వతః తతో మాం తత్వతో జ్ఞాత్వా విశతే తదనంతరం. భక్త్యా మాం విజానాతి యావాన్ నిశ్చాస్మి తత్వతః తతో మాం తత్వతో జ్ఞాత్వా విశతే తదనంతరం. కేవలం భక్తితో సేవ చేయటం మాత్రమే యథార్థముగా నేను ఎవరో తెలుసుకోవచ్చు. సో భక్తిలో మాటకి ఎలాంటి భక్తి? ప్రేమపూర్వక భక్తి. ఇది ఒక్క దాంట్లోనే భగవంతుని తెలుసుకోగల ఒక ఇది దాగి. అది ఎందుకు అంటే మనం భక్తి చేస్తూ భగవంతుని ప్లీజ్ చేస్తే భగవంతుడు ఎక్కడో దగ్గర మన లోపలని పరమాత్మగా వసిస్తున్నారు. అఫ్ కోర్స్ మనం సపరేట్ అయిపోయి ఈ మెటీరియల్ వల్ల పడ్డాం, కానీ అది గాడ్ కరుణ కదా. అందుకే ప్రతి ఒక్కరిలో లోపలగానే వసిస్తున్నారు అనమాట. ఎందుకంటే మనం డీవియేట్ అవ్వకుండా మనకి ఏదైనా ఒక జన్మలో కొంచెం కొద్ది జ్ఞానం వస్తుందంటే ఆ పరమాత్మ కరుణ వల్లనే దొరుకుతూ ఉంటుంది అంత. సో అప్పుడు మనం ఈ భక్తి యోగంలో ముందుకు వెళ్తూ ఉంటే ఆ పరమాత్మ రూపంగా వసించే పరమాత్మ లోపల నుంచి ఒక జ్ఞాన జ్యోతిని వెలిగిస్తారు. పూర్తిగా తెలుసుకునే భగవంతుని గురించి తెలుసుకునే ఒక జ్ఞానాన్ని కూడా లోపల నుంచి భగవంతుని మనకు ప్రసాదిస్తారు. సో అలా భక్తి మార్గంలో మటుకే భగవంతుని మనం తెలుసుకోవచ్చు. అలా నన్ను తెలుసుకున్న పిదప నా భక్తుడు నా సంపూర్ణ భావనలో భగవద్ధామంలో ప్రవేశించను అని భగవంతుడు చెప్తున్నారు. మచ్చిత్త సర్వదూతాని మత్ప్రసాదాత్ తరిష్యసి అసచేత్వం అహంకారాత్ నశోష్యసి వినంక్షసి. నీవు నా యందు మనసు కలవాడంటే నా కృపచే అన్ని అడ్డంకులను మరియు కష్టాలను అధిగమించగలవు. కానీ అహంకారముచే నా మాటలు వినక పనిచేస్తే నీవు నశిస్తావు. సో ఇంకా భగవంతుడు క్లియర్ గా డైరెక్ట్ గానే చెప్తాడు కదా, నా కృపచే నా యందు మనస్సు కలవాడని నా కృపచే అన్ని అడ్డంకులు మరియు కష్టాలు అధిగమించగలవు. రైట్, ఎప్పుడైతే మనం భక్తి యోగంలో ముందుకు వెళ్తామో చెప్తారో స్లోగా మన పాపాల పుట్ట ఏదైతే ఉంటుందో స్లోగా తరుగుతూ వస్తుంది అనమాట. సో 1 by 1 క్లియర్ అవుతా వస్తుంది. సో అలా ఎటువంటి అడ్డంకులు ఉన్నా అంటే భగవద్ధామం చేరే రూట్ లో
మనకు ఎన్నో పాపాలు అడ్డుగా ఉన్నాయి కదా! సో, ఆ పాపాలన్నీ కూడా భగవంతుడు తొలగించడానికి మనకు సహాయం చేస్తారు. సో, మనం అన్ని దానిని దాటుకొని అధిగమించగలుగుతాం. ఇలా కాకుండా అహంకారం అంటే భగవంతుడు ఇంత చెప్తున్నా కూడా వినకుండా, రైట్? ఇంకా మనకెవరు చెప్తారు? ఇంకా మనం గురువును తీసుకోలేమంటాం కదా! సో, భగవంతుడు అందుకే సాక్షాత్తు శ్రీకృష్ణ పరమాత్మ గురువులాగా అర్జునుడికి కదా! సో, ఎప్పుడైతే అర్జున శరణు పెడతారో పరమాత్ముడు గురువులాగా మొత్తం జ్ఞానాన్ని, వేద సారాన్నంతా వేదాల్లో ఎంత వెతికి వెతికి చూసినా దాంట్లో నిగూఢంగా సారం ఏమి అంటే శ్రీకృష్ణ పరమాత్మని తెలుసుకోవడం. ఆ దేవాది దేవుడిని అవగతం చేసుకోవడం దాని సారం. సో, దాన్ని భగవంతుడు కంప్లీట్‌గా ఏంటి మన కోసం, రైట్? సో, అర్జున ద్వారా ఒక జ్ఞానాన్ని అర్జునకు పూర్తి వేద సారం అంతా కూడా ఇక్కడ చెప్పారు. పెట్టడం కాదు, నీట్‌గా ఎక్స్‌ప్లెయిన్ చేస్తున్నారు కదా! సో, ఇప్పుడు కూడా మనం వినకుండా అహంకారం చిన్న మాటలు వినక పని చేస్తే నువ్వు నశిస్తావు. అంటే నాశనం వైపుగా వెళ్తావు అని భగవంతుడే చెప్పేస్తున్నారు. ఈశ్వరः సర్వభూతానాం హృదేశే అర్జున తిష్టతి భ్రామయన్ సర్వభూతాని యంత్రారూఢాని మాయయా. ఓ అర్జున! పరమపురుషుడు ప్రతి ఒక్కరి హృదయంలో ఉండి, భౌతిక ప్రకృతితో తయారు చేయబడిన యంత్రంలో ఆసీనులైన అన్ని జీవనగతులు నిర్దేశిస్తారు. సో, భగవంతుడు మనలో వసిస్తూనే మన గతిని నిర్దేశిస్తూ ఉంటారన్నమాట. సో, మనకి ఎన్నో జన్మల తర్వాత ఏదో సుకృతి ఉంటే గాని ఇట్లా మానవ జన్మ దొరకదు. అయింది జన్మ దొరికింది. దీంట్లో కూడా ఇలాంటి ఒక జ్ఞానం తెచ్చుకోవడానికి కూడా మనకెంతో పుణ్యం తోడుగా ఉండాలి. సో, అయింది తెచ్చుకుంటున్నాం. బట్ తెచ్చుకున్నాం ఓకే. ఎంతో సుకృతి వల్ల మనకిది లభ్యమైంది. కానీ దీంట్లో ముందుగా వెళ్ళాలి. ఇక్కడే ఆగిపోకూడదనమాట. ఇక్కడే ఆగిపోయి మనం మళ్ళీ మన సెన్సెస్ గ్రాటిఫికేషన్‌లో పడితే మళ్ళీ మనము ఇంకా ఏ ఏ రాశుల్లో తిరుగుతామో, ఎప్పటికి మనకి మనిషి జన్మొచ్చునో గాడ్ ఓన్లీ నోస్ కదా! సో, అందుకే వదిలిపెట్టకూడదు. మనకి ఛాన్స్ దొరికింది. వి షుడ్ నాట్ లీవ్ దిస్ ఛాన్స్. నిర్దేశిస్తున్నారు. ఇంకా మన్మనాభవ మన్మథో మధ్యాజీ మాం నమస్కురు మామేవ శిష్యత్తే ప్రతిజానే ప్రియవసమి. ఎల్లప్పుడూ నన్నే స్మరించుచు నా భక్తునిగా ఉండు. నన్ను పూజింపుము. నాకు నమస్కరించుము. ఆ విధంగా చేయడం వల్ల నీవు తప్పక నన్ను చేరుకుంటావు. నీవు నాకు ప్రియమైన స్నేహితుడు కాబట్టి నేను ఈ మాట ఇస్తున్నాను అని భగవంతుడు ఎవరికి చెప్తున్నారు? అర్జునకి చెప్తున్నారు. సో, అర్జున మనం కూడా తెలుసుకుంటున్నాం కదా! సో, అర్జున అన్నారు, నాకు ఏం చేయాలో తెలియట్లేదు. సో, నేను కంప్లీట్‌గా నీకు అంటే శరణాగతి చేస్తాను. అప్పుడు భగవంతుడు ఒక గురువులాగా వాళ్ళకి జ్ఞానాన్ని ఉపదేశిస్తారు. అయింది 10వ అధ్యాయంలో అర్జున యాక్సెప్ట్ చేస్తారు. పరం బ్రహ్మ, పరంధామ, పవిత్రం పరమం భవ, పురుషం శాశ్వతం దివ్యం ఆదిదేవం అజం కదా! చెప్పేస్తారు. పరంధాముడు, పరమాత్ముడు, ఆదిదేవుడు నీవే అని యాక్సెప్ట్ చేస్తారు. అది అర్జున అలా రిక్వెస్ట్ చేయడం వల్ల శరణాగతి పెట్టడం వల్ల నాకు తెలియదేమి. సో, నువ్వు చెప్పు అన్నప్పుడు భగవంతుడు అంతా ఎక్స్‌ప్లెయిన్ చేస్తారు. అందుకే భగవంతుడు చెప్తున్నారు, నన్ను స్మరించు, నాకు భక్తులు కమ్ము. నన్ను పూజించు, నాకు నమస్కరించు. ఇలా చేయడం ద్వారా నీవు తప్పక నన్ను చేరుకుంటావు. నీవు నాకు ప్రియమైన స్నేహితుడు కాబట్టి నేను ఈ మాట ఇస్తున్నాను. సో, మనందరం కూడా పీస్ ఫార్ములా చూస్తాం. ఏంటి? గాడ్ ఈస్ ఎ సుప్రీం ఎంజాయర్, సుప్రీం కంట్రోలర్ అండ్ వెల్ విషర్, ఫ్రెండ్ టు ఆల్ అని కూడా మనం పీస్ ఫార్ములా చూసాం. ఈ 3 ఎవరైతే అర్థం చేసుకుంటారో సో, వాళ్ళకి మనశ్శాంతి అనేది లభిస్తుంది. సో, భగవంతుడే వెల్ విషర్, నా బెస్ట్ ఫ్రెండ్ అందరికి. సో, అందుకే అంటున్నారు, నీవు నాకు ప్రియమైన స్నేహితుడు. ఇది అర్జున పాయింట్ చేసి చెప్తున్నాను. బట్ ఇండైరెక్ట్‌లీ వి ఆర్ ఆల్ మనకందరికీ కూడా భగవంతుడు చెప్తున్నారు. సో, నాకు ప్రియమైన స్నేహితుడు కాబట్టి నేను ఈ మాట ఇస్తున్నాను. ఎందుకు ప్రియమైన స్నేహితుడు? మనలో మనకి ఇంతకు ముందే చూసాం. మన ఆత్మ మనకి మిత్రుడైతే ఎలా ఉంటుంది? శత్రువైతే ఎలా ఉంటుంది? సో, మనలో ఆత్మ, పరమాత్మ ఇద్దరు ఉన్నారు కదా! భగవంతుడు వసిస్తున్నారు. సో, మనలో ఒక మిత్రుడిలాగా రైట్? ఆత్మ ఎప్పుడైతే మనకు మిత్రుడు అవుతుందో పరమాత్మను దర్శించగల శక్తి వస్తుంది. ఇప్పుడు మనకు పరమాత్మ నిర్దేశనం ద్వారా మన కార్యాలు చేస్తుంటాం. పరమాత్మ డైరెక్ట్‌గా వచ్చి చెప్పడు. మన బుద్ధి ద్వారా, మన జ్ఞానం ద్వారా, మన బుద్ధి ద్వారా ఆదేశిస్తుంటారు. అందుకే మనకు ఆ థాట్స్ అనేవి అలా వస్తుంటాయి మంచిగా. సో, దాని ద్వారా మనం అలా మంచి మార్గంలో నడుస్తూ ఉంటాం. అందుకే భగవంతుడు ఇక్కడ ఒక ప్రియమైన స్నేహితుడని పాయింట్ ఔట్ చేస్తున్నారు. సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అహం త్వాం సర్వ పాపేభ్యో మోక్షయిష్యామి మా శుచః. అన్ని ధర్మములను వదిలి కేవలం నన్నే శరణు పొందు. నేను నిన్ను అన్ని పాపాల నుండి విడిపిస్తాను.
భయపడకు అని భగవంతుడు చెప్తారు. సో మనకు కూడా చెప్తున్నారు. సో భగవంతుని శరణ పొందితే మనకి ఏమేమి పాపాలు ఉన్నాయని ఆలోచించాల్సిన అవసరం లేదు. అన్నిటి నుంచి మనం విడుదల పొందుతామన్నమాట. భయపడకు అని అందరికీ భగవంతుడు చెప్తున్నారు. య ఇదం పరమం గుహ్యం మద్భక్తేష్వభిధాస్యతి భక్తిం మయి పరాం కృత్వా ఆమి వైశ్యత్య సంశయః కృత్వా ఆమి వైశ్యత్య సంశయః. వేదం పరమం గుహ్యం మద్భక్తేష్వభిధాస్యతి భక్తిం మయి పరాం కృత్వా ఆమి వైశ్యత్య సంశయః. భక్తులకు ఈ అత్యున్నత రహస్యాన్ని వివరించే వారికి స్వచ్ఛమైన భక్తి తప్పక లభిస్తుంది మరియు చివరికి అతను నా వద్దకు తిరిగి వస్తాడు. సో భక్తులకు ఇలాంటి ఒక అత్యున్నతమైన రహస్యాన్ని వివరించే వారికి అంటే ఈ గీతా సారం వివరించే వారికి స్వచ్ఛమైన భక్తి తప్పక లభిస్తుంది మరియు చివరికి అతను నా వద్దకు తిరిగి వస్తాడు అని భగవంతుడు ఇది ఎవరెవరో కూడా చెప్పట్లేదు మనకు, రైట్? సో మనకు సాక్షాత్తు ఆది దేవుడైన శ్రీకృష్ణ పరమాత్మనే చెప్తున్నారు. ఇంక మనకి ఎవరు చెప్పాలి? ఎవరు చెప్తే వింటాము కదా? భగవంతుడు మూల కారణం ఆది బీజమైన భగవంతుడే మనలో వసిస్తున్నది భగవంతుడే కదా. సో వాళ్ళే మనకు ఈ భగవద్గీత ద్వారా ఇంత క్లియర్ గా మనకు సందేశాన్ని చెప్తున్నారు. నచ తస్మాన్ మనుష్యేషు కశ్చిన్ మే ప్రియకృత్తమః భవితా నచ మే తస్మాత్ అన్య ప్రేతరో భువి. నాకు అతని కంటే ఎక్కువ ప్రియమైన సేవకుడు మరొకరు ఈ ప్రపంచంలో లేరు. అతని కంటే ఇంకెవరూ ప్రియమైన వారు నాకు ఉండరు. సో ఇంతకుముందు కూడా చూసాం, చాలా శుద్ధ భక్తునిలో భగవంతుడు స్వయంగా వసిస్తారు, వాళ్ళు భగవంతుల్లో వసిస్తారు అని ముందుగానే చూసాము కదా. అంబరీష్ మహారాజు స్టోరీలో కూడా మనం క్లియర్ గా చూసాము కదా. ఎంత తపస్సంపన్నులు కూడా భక్తిలో భగవంతుని ప్రీతి చేసిన వాళ్ళ ముందు వాళ్ళ యత్నాలు ఏవి ఫలించవన్నమాట. అధ్యేష్యతే చ ఇమం ధర్మ్యం సంవాదమావయోః జ్ఞానయజ్ఞేన తేనాహం ఇష్టస్యామితి మే మతిః. మన ఈ పవిత్రమైన సంభాషణ అర్థం చేసేవాడు అంటే సంభాషణనే పవిత్రం, అందుకే చెప్తారు ఇది గీత. భగవంతుడు పాటలాగా దీన్ని అర్జునకి బోధిస్తారు, రైట్? అంటే భగవంతుని ఆ నోటి ద్వారా ఆ పవిత్రమైన వాక్కులో ఎంత పవర్ ఉంటుంది కదా. ఈ శ్లోకాస్ కూడా అన్ని మంత్రాలకైనా మించిన శ్లోకాస్ అంటే అంత పవర్ ఉంటుంది ఈ శ్లోకాస్. అందుకే మనం పద్మ పురాణంలో ఈచ్ అండ్ ఎవ్రీ చాప్టర్ ఇంపార్టెన్స్ సాక్షాత్తు లక్ష్మీదేవికి విష్ణుమూర్తి ఎక్స్ప్లెయిన్ చేస్తారు. సో ఇది శివ వాళ్ళు గాంచి అని మనం దృష్టితో చూస్తూ పార్వతీదేవికి ఎక్స్ప్లెయిన్ చేస్తారు అన్నమాట. సో ఇది చాలా ఈ ఒక్కొక్క శ్లోకం కూడా ఒక మహామంత్రం. అందుకే చెప్తారు భగవంతుడు ఆ పద్మ పురాణ గ్లోరీస్ లో ఎంత ఉంటుందంటే మొత్తం భగవద్గీత కాదు, ఒక చాప్టర్ అవ్వలేదు ఒక శ్లోక అవ్వలేదు అర్ధ శ్లోక అవ్వలేదు, అర్ధ శ్లోకం కూడా రెగ్యులర్ గా. సో మనం ప్రాక్టీస్ చేస్తూ నేర్చుకుంటూ ఉంటే ఏంటంటే మనం అంతిమంగా ఇదే జన్మలో కూడా భగవద్గీతని చేరవచ్చు అని దాంట్లో గ్లోరీస్ లో ఉంటుంది. ఇది అంత పవిత్రమైనది. అందుకే భగవంతుడు మళ్ళీ చెప్తున్నారు ఇలాంటి పవిత్రమైన సంభాషణ ఏదో ఈ గీతలో ఉన్న పవిత్రమైన సంభాషణ అధ్యయనం అంటే చదివేవాళ్ళు నేర్చుకునేవాడు తన జ్ఞాన యజ్ఞం ద్వారా నన్ను పూజించిన వాడిని ప్రకటిస్తున్నారు. సో వాళ్ళ జ్ఞానం అనే యజ్ఞం. సో మనం 15 రోజులు ఏం చేస్తాం? ఒక యజ్ఞాన్ని ఆచరించాం. ఇలాంటి యజ్ఞం ఆచరించాం, గీత జ్ఞానాన్ని సంపాదించాలని ఒక యజ్ఞాన్ని మనం ఆచరించాం. సో ఈ యజ్ఞం ద్వారా మనం భగవంతుని పూజించాం. ఇది మనం చెప్పట్లేదు, భగవంతుడే మనకి చెప్తున్నారు. సో పూజించిన వాడిని నేనే ప్రకటిస్తున్నానని భగవంతుడు చెప్తున్నాడు. శ్రద్ధావానన సూయశ్చ శృణుయాదపి యో నరః సోపి ముక్త శుభాన్ లోకాన్ ప్రాప్నుయాత్ పుణ్య కర్మణః. శ్రద్ధతో అసూయ లేకుండా దీనికి వినేవాడు కూడా పాపముల నుండి విముక్తి పొందుతాడు మరియు పుణ్యాత్మలు నివసించే పుణ్యలోకాలకి చేరుకుంటాడు. సో దీని శ్రద్ధతో మనం వినడం ద్వారా కూడా ఎంత ఫలం ఉంటుంది. వినడం శ్రద్ధతో అసూయ లేకుండా దీన్ని వినడం ద్వారా కూడా అన్ని పాపాలు విముక్తి పొంది పుణ్యాత్మలు వదిలించే పుణ్యలోకాలకు మనం చేరుకుంటాం. అందుకే అంటారు భగవద్గీత వినేటప్పుడు ఎలాగైనా వినొచ్చు, దీనికి రూల్స్ లేదు, కానీ మనకు ఉంటుంది కదా ఒక సెల్ఫ్ గా నీకు ఎవరి గురించి తెలుసుకుంటున్నా ఆ దేవాది దేవుడి గురించి తెలుసుకుంటున్నా. సో అందుకే ప్రాపర్ గా ఒక సీటింగ్ పొజిషన్ అవ్వచ్చు, మీరు కూర్చున్న కొంతమంది. అందుకే మొదటిగా మనం చెప్పాం రైట్, పీపీటీ ప్రజెంట్ చేసేటప్పుడు చెప్పాం పెద్దగా రూల్స్ ఫాలో అవసరం లేదు, కానీ ఒక నిష్ఠతో ఒక ప్రాపర్ వేలో కూర్చొని దీన్ని మనం నేర్చుకోవాలన్నమాట, ఈ జ్ఞానాన్ని సంపాదించుకోవాలి.
అదే చెప్తున్నారు భగవంతుడు. శ్రద్ధతో వినే వాళ్ళకు కూడా అన్ని పాపాల నుంచి విముక్తి లభిస్తుంది. అర్జున ఉవాచ నష్టో మోహ స్మృతిర్లబ్ధా త్వత్ప్రసాదాత్మ యాచ్యుత స్థితో అస్మిన్ సందేహః కరిష్యే వచనం తవ. అర్జున ఉవాచ నష్టో మోహ స్మృతిర్లబ్ధా త్వత్ప్రసాదాన్మయాచ్యుత స్థితో అస్మిన్ సందేహః కరిష్యే వచనం తవ. అర్జునుడు పలికెను, ఓ అచ్యుత, ఇప్పుడు నా మోహం తొలగిపోయింది. నీ అనుగ్రహంచే నాకు స్మృతిని తిరిగి పొందిన. అంటే నా యొక్క స్మృతిని నేను తిరిగి వచ్చాను. నా సందేహాలన్నీ తీరిపోయాయి. నీ ఆదేశానుసారం పనిచేయడానికి నేను సిద్ధంగా ఉన్నానని అర్జునుడు చెప్పేశాడు. సంజయ ఉవాచ నిత్యహం వాసుదేవస్య పాత్రస్య చ మహాత్మనః సంవాదం ఇమమాశ్రౌషం అద్భుతం రోమహర్షణం. సంజయుడు పలికి ఈ విధంగా శ్రీ కృష్ణార్జునులనే ఇరువురు మహాత్ముల మధ్య సంవాదానికి విన్నాను. ఆ సందేశం ఎంత అద్భుతంగా ఉన్నదంటే నాకు రోమాంచం అవుతుంది. ఇక్కడ సంజయ ఎంతో పెద్ద శుద్ధ భక్తుడు సంజయ కూడా. సో వాళ్ళు ఎంత అదృష్టవంతులు కదా, వాళ్ళ దివ్య దృష్టితో మొత్తం వాళ్ళు చూసి ధృతరాష్ట్రుల వారికి ఎక్స్ప్లెయిన్ చేశారు. బట్ వాళ్ళకి అర్థం అవ్వలేదు అంటారు. బట్ వాళ్ళైతే వాళ్ళ సాయశక్తిలో వాళ్ళు ఎక్స్ప్లెయిన్ చేశారు. ఎత్ర యోగేశ్వర కృష్ణ ఎంత పాతవదన తరహ శ్రీ విజయ ఉదయ ధ్రువానైతే ఎక్కడ యోగేశ్వరుడైన ఆ శ్రీకృష్ణుడు ఉంటాడో అక్కడ మహాధనుర్ధారి అయిన అర్జునుడు అంటే ఎక్కడైతే శ్రీకృష్ణ పరమాత్మ అర్జునుడు ఉంటాడో అక్కడ ఖచ్చితంగా సంపద, విజయం, అసాధారణ శక్తి మరియు నీతి ఖచ్చితంగా ఉంటాయి. ఇది నా అభిప్రాయం సంజయుడు చెప్తారు. హరే కృష్ణ. సో ఇంకా గీతా పాఠం మనం చివరిగా చూసేది సకల శుభాలను, ముక్తిని మరియు పరిశుద్ధమైన భక్తిని అనుగ్రహించి ఈ దివ్యమైన సంవాదము శ్రవణం చేయుట, అధ్యయనం చేయుట మరియు ప్రచారం చేయుట ద్వారా శ్రీకృష్ణుని మరియు అర్జునుని యొక్క సాంగత్యము మనము నిత్యము అనుభూతి చెందవచ్చు. అంటే మనము ఈ శ్లోకాస్ చదివేటప్పుడు వేరే డైరెక్ట్ కనెక్షన్ అంటే సంపర్కంలో భగవంతుని సంపర్కంలో ఉన్న అర్జున సంపర్కంలో కూడా ఉన్నామని చెప్తున్నాను. హరే కృష్ణ. హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. So take away message in Divya spirit souls. Krishna is the supreme personality of Godhead and devotional service is the best process to attain perfection. ఈ మూడు ఎప్పుడు మనం చాలా బాగా గుర్తుపెట్టుకోవాలి. రైట్? ఇవన్నీ మనము స్పిరిట్ సోల్. భగవంతుడు కృష్ణ ఇస్ ద సుప్రీం పర్సనాలిటీ ఆఫ్ గాడ్, ఆదిదేవుడు శ్రీకృష్ణ పరమాత్ముడు. అండ్ ఎలా పొందాలి భగవంతుని? భక్తి సేవ, ప్రేమపూర్వక భక్తి సేవతోనే మనం భగవంతుని అర్థం చేసుకోగలం, భగవంతుని పొందగల శక్తిని మనం తెచ్చుకోగలుగుతాం. సో హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. సో నిన్న కూడా చూసాం స్లైడ్. ఇది ఆ పిల్లల కోసం సపరేట్ క్లాసెస్ ఉన్నాయి, సండే క్లాసెస్. సో మీరు ఇస్కాన్ మంగళూరు వెబ్సైట్కి వెళ్ళినా కూడా మీకు డీటెయిల్స్ తెలుస్తాయి, ఫ్రంట్ పేజ్ లోనే ఉంటుంది. సో మీరు వెళ్ళి అక్కడ డీటెయిల్స్ చెక్ చేయొచ్చు. సో చాంట్ హరే కృష్ణ మహామంత్ర అండ్ బి హ్యాపీ. హరే కృష్ణ అందరికి. సో